އާރީ، އަހަރެން ބޭނުން އަދި އިތުރު ޕްރެޒެންޓެއް ދޭން. ހިނގާބަލަ. ކޮންތާކަށް؟ އޭނދަ ފިހާރައަށް. އެއްޗެއް ބާންދާފަ މި އާދެވުނީ. މަޑުކުރައްޗޭ. އަވަހަށް އަންނައްޗޭ. ފަޔާ. ނާސިހާ. ފަޔާ. ކޮންއިރަކު މާލެ އައީ؟ ދެ ދުވަސް ވެއްޖެ. ތަންކޮޅެއް އަވަހަށޭ މި އާދެވުނީވެސް. މަރީ، މީ ނާސިހާ. ފަޔާގެ ރައްޓެއްސެއްތަ؟ އާ. ބޭސްއަޅަން ގޮސް ހުރިއިރު ދިމާވި ރަހުމަތްތެރި. މީ މަރީ. ފަޔާގެ އަންހެނުން. ވަރަށް އުފާވެއްޖެ ބައްދަލުވީތީ. ދެން ދަނީ. ފަޔާ، އޭނަ ދިޔަނުދީ ހުއްޓުވަބަލަ. ރައްޓެއްސެއް ވެއްޖާ ގެޔަށް އަންނަން ދައުވަތު ދޭންވާނެއްނު. ދެން އެހެން ފަހަރަކުން އަދިވެސް ދިމާވެދާނެއްނު. އާދެ ދާން. ނާސިރު؟ ނާސިރު ކިހިނެއް ވީ؟ ބުނެބަލަ. މީހަކު އެއްޗެކޭ ބުނީތަ؟ ނޫނީ ކަމެއް ކުރީތަ؟ ކިހިނެއް ވީ؟ ބުނީމެއްނު އެނގޭނީ. ދައްތާ. ފަޔާ. ފަޔާ ކިހިނެއް ވީ؟ އެއީ މީހެއްގެ ފިރިއެއް. އެ؟ ކިހިނެއް ނާސިހާ އެނގުނީ؟ މީހަކު ބުނީތަ؟ އަހަންނަށް ފެނުނީ. އަހަންނާ ވާހަކަ ވެސް ދެއްކި. ހަމަޖެހިބަލަ. ތި ވެދާނެ ނާސިހާ ހެއްދީ ކަމަށް ވެސް. ނޫނޭ. އަހަންނަށް ވަރަށް ރަނގަޅަށް ފަޔާ އެނގޭ. އޭނައެއް ނޫން އެހެން ބުނީކީ ވެސް. އޭނަ ކައިރި ހުރި އަންހެން ކުއްޖާ. އެވަގުތު ފަޔާގެ މޫނުމަތިން އަހަންނަށް އެއީ ތެދެއްކަން އެނގުނު. ދައްތާ، އަހަންނަށް މި ކުރެވުނީ ކޮންކަހަލަ ކަމެއްތަ؟ ނާސިހާ ވަރަށް ލޯބިވޭތަ އޭނަ ދެކެ؟ އެއީ މީހެއްގެ ފިރިއެއްކަން އެނގޭއިރުވެސް ލޯބިވާނަންތަ؟ ހަލޯ. ލައްބަ. ހުރިހާ ކަމެއް ރަނގަޅު. ބައްޕަމެން ކިހިނެއްތޯ؟ ފަޔާ ބުނި. ބައްޕަގެ ފޯނެއް. އޭ، ފޯނެއް. ހަލޯ. ކީކޭތޯ ބައްޕަ؟ ލައްބަ. އަޅުގަނޑަކަށް މިހާރަކު ނެތް ދެވޭކަށް. އަދި ކުޑަ ދުވަސްކޮޅެއް ވާނެ. ފޮނުވި ޑޮލަރުކޮޅު ލިބިއްޖެތޯ؟ އަޅުގަނޑުގެ ސަލާމް މަންމައަށް. އޭ، މަގޭ ވެސް. މަރީ ވެސް. ލަންކާއަށް ދާން ކިޔާފަ ކީއްވެ ކުއްލިއަކަށް ނުދާ ގޮތަށް ތި ހަމަޖެއްސީ؟ އޮފީހުގަ ކުޑަ މަސައްކަތެއް ޖެހިގެން. އެބަ އަންނަ އޮފީހަށް ވަދެލާފަ. ތެންކް ޔޫ. އަހަރެން ވަރަށް އުފާވި. ކީއްވެތޯ ނާހާނަންތަ؟ ކިހިނެއް ވީ؟ ފުރަތަމަ ފަހަރަށް ފަޔާގެ އަތުން އަހަންނަށް ޕްރެޒެންޓެއް ލިބުނީތީވެ. ސަޕްރައިޒެއް. ޝުކުރިއްޔާ. އަހަރެން އިންތިޒާރު ކުރާނަން. މާ ލަހެއް ނުވާނެ ދޯ؟ ނާސިހާ، ތީ މީހުން އުޅޭ ގޮތެއް ނޫނޭ. ހިނގާ ބަތް ކާން ދާން. އަހަރެން ބަނޑުހައެއް ނުވޭ. ނާސިހާ، ތީ އެކަމަށް ބޮޑުވަރެއް. ނާސިހާ ދެކެ ތިހާ ލޯބިވާ ކުއްޖަކު ހުރިނަމަ މިހާރު އަތުވެއްޖައިހެއްނު. ނަސީބެއް ނާސިހާ ތަންކޮޅެއް ކުރިން ތިކަން ވިސްނުނުކަން. އެހެންނޫންނަމަ މާ ގިނަ ވަގުތު ބޭކާރުވެގެން ދިޔަސް. އެންމެ ކުއްޖަކަށްޓަކާ ތިގޮތަށް ކަރުނަ އޮހޮރުން ތީ ބޭކާރު ކަމެއް. ދައްތަ ތިބުނީ އަހަރެން ވީ ލޯތްބަކީ ބޭކާރު އެއްޗެކޭތަ؟ ބޭކާރު އެއްޗަކަށްނު މިވީ. ނާސިހާ، އަހަރެން ކިހިނެއް ނާސިހާ ވިސްނާދޭނީ؟ މީ ދުނިޔެ. ނާސިހާ ބުނި ސާޑުއާ ގުޅުން ކަނޑާލީސް ނާސިހާއޭ. ސާޑުގެ ހިތަށް ވެސް ގައިމު އެއްޗިތަކެއް އަރާނެ. ދެން މި ރަނގަޅު. ދައްތަ މިދަނީ ބޭރަށް. ބަނޑުހައިވީމަ ކާތި. ނާސިހާ. ކީއްކުރަން މިގެއަށް ތިއައީ؟ ދާން އުޅޭ. އަހަރެން ބޭނުމެއް ނޫން ފަޔާ ދެކޭކަށް. ތީ ނާސިހާ ހިތުގެ އަޑިން ބުނާ އެއްޗެއްތަ؟ އެހެން ކަމަށް ވަންޏާ އަހަރެން ހިނގައިދާނަން. އެކަމަކު އަހަންނަށް އެނގޭ ތީ ނާސިހާ ރުޅިއައިސް ހުރީމަ ބުނާ އެއްޗެއްކަން. ނޫން، މިކޮޅަށް ނާދޭ. އަހަރެން ބޭނުމެއް ނޫން ފަޔާ އަހަރެން ކައިރި އަންނާކަށް. ދާން އުޅޭ. އަހަންނަށް މާފުކުރޭ. އަހަންނަށް މާފުކުރޭ. އަހަރެން ދުވަހަކުވެސް ފަޔާއަކަށް މާފެއް ނުކުރާނަން. އެންމެ މަހަކަށް ވެސް ފަޔާއަކަށް އިންތިޒާރެއް ނުކުރެވުނެއްނު. ތީ އަހަރެން ދަންނަ ފަޔާއެއް ނޫން. އަހަރެން އިންތިޒާރު ކުރީމޭ. އެކަމަކު އެ އިންތިޒާރަކީ. އަހަރެން މިހާރު ދެރަވޭ ފަޔާ ދެކެ ލޯބިވެވުނީމަ. ބުނެބަ ކީއްވެ އަހަރެން ދެކެ ލޯބިވީ؟ ފަޔާގެ ލޯބި މިރަށަށް އަންނަން މަޖުބޫރު ކުރީ ކީއްވެ؟ އޭރުވެސް އަހަންނަށް ހީވިއޭ މި ދަތުރު ކުރުކޮށްލަން ކޮށްލި ސަމާސާއެކޭ. ނާސިހާ! އަހަރެން އޭރުވެސް މިހާރުވެސް ނާސިހާ ދެކެ ލޯބިވޭ. އެ ކީއްވެގެންކަން އިނގޭތަ؟ އަހަރެން ލޯބިވި ފަދައިން ނާސިހާވެސް އަހަރެން ދެކެ ލޯބިވާތީ. އަހަރެން އިންތިޒާރު ކުރީމޭ. އަމިއްލަ އަނބިމީހާ ލޯބީގެ އެއްވެސް ގުޅުމެއް ނުބާއްވާ ދުވަސްތައް ވޭތު ކުރީމޭ. އެ ކީއްވެގެންކަން އިނގޭތަ؟ ލޯބިވާތީ. ދެން ކީއްވެ ކައިވެނި ކުރީ؟ މަޖުބޫރުވީމަ. ތިރަށަށް ދިޔައިރުވެސް އަހަންނަކީ މީހެއްގެ ފިރިއެއް. ހަލޯ، ޖުނޭދު. ފަޔާ އެބައުޅޭތަ؟ އަހަރެން އަތުން އޮފީހަށޭ މިދަނީ. އޮފީހަކުން ފޯނެއް ނުނަގާ. އަހަރެން ބަލާލަންތަ؟ ފަހަރަކު ރައްޓެއްސަކާއެކު އުޅޭ ވާހަކައެއްގަ ހުރެދާނެ. ބަލާލަދީފާނަން. މަރީ، ހެޕީ ބާތްޑޭ. ކިހިނެއް ޖުނޭދުގެ ބަލި ހަނދާނަށް މީ އަހަރެންގެ އުފަންދުވަސްކަން އެނގުނީ؟ ދެންމެ ފަޔާ އެ ދިޔައީ. ދަމުން ބުނި މިއަދަކީ މީ މަރީގެ އުފަންދުވަހޭ. ކޮބާ ފަޔާ؟ އެބަހުރި ބޭރުގަ. ގޮވާލަންތަ؟ ނޫނޭ. ދެން އަރާމުކޮށްލަ. މިހާރު ރަނގަޅުތަ؟ އެކަހަލަ ގޮތެއް. ހޭލެވޭއިރަށް ރޯން ފަށަނީ. ދައްތާ، އަންނާނަން ގެއަށް ގޮސްލާފަ. ހިއެއްނުވޭ މިރޭ ފޮނުވާނެ ހެނެއް. ފަޔާ ނަޔަސް ރަނގަޅުވާނެ. މި ދުވަސްކޮޅު ގޭގަ އެކަކުވެސް ނެތްވިއްޔަ. އެކަމަކުވެސް އަންނާނަން. މިރޭ ހޭލާ ހުންނާނީ އަހަރެން. ދައްތަ އާދެ މާދަމާ ހެނދުނު. އޭރުން މާ ރަނގަޅުވާނެ. މަރީ. Sorry for late. ހާދަ ލަހުން ތިއައީ. އާ، ރައްޓެހި ކުއްޖަކު ކުއްލި ގޮތަކަށް ހޮސްޕިޓަލްގަ އެޑްމިޓް ކުރީ، އެހެންވެ ނާދެވުނީ. އޭނަ މިހާރު ކިހިނެއް؟ މިހާރު ދެން ރަނގަޅު. އެތެރެ. ތަމާމް. ފަޔާ. ފަޔާ. ދައްތަ ކޮބާތަ؟ އަހަރެން ފޮނުވާލީ ހެނދުނު އަންނަ ގޮތަށް. ޑޮކްޓަރު ބުނީ މިއަދު މެންދުރާ ހާއިރު ގެއަށް ފޮނުވާނަމޭ. އަދި ޖެހޭނެއްނު ދޯ ޑޮކްޓަރަށް ވެސް ދައްކާލަން. ސައިބޯންވީނު. ސައިބޯ ހިތެއް ނުވޭ. ރޭންސުރެން ތިއޮތީ އެއްވެސް އެއްޗެއް ނުކައެއްނު. ޑޮކްޓަރ ބުނުއްވީ އެއްވެސް ކަމެއް ނުވޭ، އަނބުރައިގަތީއޭ. ދެން ހަދާނީ ކިހިނެއް؟ އަހަންނަކަށް ނޭނގެ. ނާސިހާ އެނގޭތަ މިހާރު ފަޔާ މެރީކޮށްގެން އުޅޭކަން ވެސް؟ އެނގޭނެއްނު މަރީ ބުނީމަ. އެއީ މަރީ ގަސްތުގަ ކުރި ކަމެއް ނޫނޭ. ނޭނގޭނެއްނު. ދެން ތިވާހަކަ ހުއްޓާލާ. ދެން ހަދަންވީ ގޮތެއް ކިޔާދީބަލަ. ދެން ވެސް އަހަންނަށް ފެންނަނީ ކަންތައްތައް މާ ގޯހުން ގޯހަށް ނުދަނީސް ނާސިހާ ހަގީގަތް ކިޔާދޭން. އޭރުން ހައްތާ ފަޔާ ކަކޫ ވެއްޓޭނެ ނާސިހާ ކުރިމަތީގަ. އެކަމަކު އަހަރެންގެ ތިހާ ހިތްވަރެއް ނެތް. އަހަންނަކަށް ހިއެއްނުވޭ ނާސިހާ ވެސް މިވާހަކަތައް އަޑުއަހާނެހާ ހިތްވަރެއް ހުންނާނެހެން. އޭނާ އެއަށްވުރެން ބޮޑަށް އަހަރެން ދެކެ ލޯބިވޭ. އަހަރެން ބޭނުމެއް ނޫން އޭނަ ހިތުގަ ޖައްސާކަށް. ދޮގު ހެދުމަށްވުރެ އަހަންނަށް ހީވަނީ ހަގީގަތަށް ކިޔާދިނުން މާ ބުއްދިވެރި ކަންނޭނގެ. އޭނަ ފަޔާއަށް އިތުބާރު ކުރާނެ. ބުނޭ މާފު ކުރާށޭ. އަހަންނަށް ހަމަ ކަށަވަރު އޭނަ އަހަންނަކަށް މާފެއް ނުކުރާނެކަން. އަހަރެން ވެސް މީ ހާދަ ހެއްވާ މީހެކޭ ދޯ. މީހެއްގެ ފިރިޔަކަށް ހުރެ ވެއްޖެ ލޯބިވާން. މީ އަހަރެންގެ ކުށެއްތަ؟ ހަމަ ގައިމުވެސް އަހަރެން ލޯބިވީ އެންމެ މީހެއްދެކެ. މީ ތެދެއް. ކޮންމެ ގޮތަކަސް އޭނައަށް ތިއޮތީ ހުރިހާ ކަމެއް އެނގިފަ. ފަރްހާނަށް ކޮޅަށް އެނގޭނީ ފަޔާއޭ. އަހަންނަށް ފެންނަނީ ހުރިހާ ކަމެއް ނާސިހާ ކިޔާދޭން. ނާސިހާ ގެ ހުންނަތަން އެނގޭތަ؟ އެހެންނޫނީ އަހަރެން ފަޔާ އެއްކޮށް ދާންވީތަ؟ ފަޔާ ބޭނުން ގޮތެއް. ތޭންކްސް. މިކަމުގަ ކުރިމަތިލާނީ ހަމައެކަނި އަހަރެން. މީ އަހަރެންގެ އަމިއްލަ ކަމެއް. އޯކޭ. ހިނގާ ދަމާ. މަންމަ އުޅޭ މިހާރު ލަސްވެގެން. ކީއްތަ މަރީ ނުގަނެ؟ އަހަރުން ވިލިނގިލީ އުޅޭތީ ދޯ. ހާސް ނުވޭ. ރިލެކްސް. ކުޑަކުޑަ އޮޕަރޭޝަނަކުން މިކަން ރަނގަޅު ކުރެވިދާނެ. އޮޕަރޭޝަން ނުކޮށް ބޭހަކުން ރަނގަޅެއް ނުވާނެތޯ؟ ބޭހަކުން ރަނގަޅެއް ނުވާނެ. މީ ނާސިހާގެ އުފެދުމުގަވެސް ހުރި ކަމެއް. އުފެދުމުގަ ހުރި ކަމެކޭތޯ؟ ކޮން ކަމެއްތޯ ޑޮކްޓަރ؟ ނާސިހާގެ ހިތުގަ ލޯވަޅެއް އިނޭ. ޑޮކްޓަރ ގެރެންޓީ އެބައޮތްތޯ މިކަން ރަނގަޅުވާނެ ކަމަށް؟ ހިތުގެ އޮޕަރޭޝަނަކަށް ވާތީ ސައްތައިން ސައްތަ ގެރެންޓީ ދޭކަށް ނުކެރޭނެ. އިހަށް ބޭރުގަ މަޑުކޮށްލަންވީނު. މިކަމުގެ އެހެން ޑޮކްޓަރަކާ މަޝްވަރާކޮށްލަން ބޭނުން. ކަންތައްތަކާ ފިކުރު ނުކޮށްބަލަ. އެ ބުނީނު އޮޕަރޭޝަން ކުރީމަ ރަނގަޅުވާނެ. ފަޔާ. އަހަންނަކީ މިހާރު މީ ދެ ދުވަހެއްގެ މެހުމާނެއް ދޯ؟ ނޫނޭ ނާސިހާ. ނާސިހާ ދިގު އުމުރެއް ދެއްވާށި. ފަޔާ ބޭނުންވަނީ ކޮން ގޮތެއް؟ އަހަރެން ބޭނުންވަނީ ނާސިހާ އޮޕަރޭޝަން ކުރަން. ނާސިހާ ބޭނުމެއް ނޫންތަ އޮޕަރޭޝަން ކުރަން؟ ތިކަމުން ސަލާމަތްވާން. ބޭނުން ނުވަނީ ދޯ؟ ސަބަބެއް އޮންނަން ވާނެއްނު. އަހަރެން އޮޕަރޭޝަން ކުރަން ފަޔާ ބޭނުންތަ؟ ފަހަރެއްގަ ފަޔާ ބުނުން އެކަށީގެންވޭ. ހާދަ އަމިއްލަ އެދުން ބޮޑު މީހެކޭ. އަހަރެން މި ވާހަކަ ބުނުމަށްފަހު ފަޔާ އަތްމަތީގަ އޮތީ އަހަރެން އޮޕަރޭޝަން ކުރުމާ ނުކުރުން. ނާހާނަންތަ ކޮން ގޮތެއްތޯ؟ ބުނޭ. އަހަރެން ބޭނުމެއް ނޫން ފަޔާ ލިބެން ނެތް ދުނިޔެއެއްގަ މި އޮޕަރޭޝަން ކުރާކަށް. އަހަރެން މި އޮޕަރޭޝަން ކުރާނީ އަހަންނަށް ފަޔާ ލިބޭ ކަމަށް ވަންޏާ. ތިބުނި އެއްޗެއް އަހަންނަކަށް ނުވިސްނުނު. ނާސިހާ ބޭނުންވަނީ އަހަރެން ކޮން ގޮތަކަށް؟ އަހަރެން ބޭނުންވަނީ ހަމައެކަނި ފަޔާގެ އަނބެއްގެ ގޮތުގަ ހުންނަން. ހަމައެކަނި އަނބިމީހާ. ފަޔާ މިކަމާ ނުގަބޫލު ކަމަށް ވަންޏާ އަހަރެން ބޭނުމެއް ނޫން އޮޕަރޭޝަން ކުރާކަށް. އަހަންނަށް އެނގެޔޭ. އަހަރެން އޮޕަރޭޝަން ކުރާކަށް ފަޔާ ބޭނުމެއް ނުވެއެއްނު. ފަޔާ ބޭނުންވަނީ އަހަރެން އެހެން މީހަކާ އިންނާކަށްނު. ފަޔާގެ ދިރިއުޅުމުން އަހަރެން ރަނގަޅުވީމަ ބާކީ ކޮށްލާކަށްނު. އަހަރެން ގަބޫލެއް ނޫން. ނުވެސް ވެވޭނެ. އަހަރެން ހީކުރަން އަހަރެން މިވީ ލޯބި ބޭކާރު އެއްޗަކަށް ނަހަދާނެ ކަމަށް. ހާދަ ބުރަކޮށް އުޅޭހެން ހީވޭ. މިއުޅެނީ ޑައިނިން ހޯލް ބަދަލުކޮށްލަން ވެގެން. އަބަދު އެއްގޮތަކަށް ހުންނަންޏާ ވަރަށް ބޯރިން ވާނެ. ޖުނޭދު. އަހަރެން ޖުނޭދު ފަށްފަށުން ޝުކުރު އަދާކުރަން. ޖުނޭދު އަހަންނަށް ހިތްވަރު ނުދިންނަމަ. ތިއުޅެނީ އަހަރެން ލަދުގަންނަވަން. އިށީނދެ. ތިގޮތަށް ކިހާ ދުވަހެއް ވަންދެން އަހަންނަށް ޝުކުރު އަދާ ކުރާނަމޭ ހިތުގަ؟ މަރުދުވަހާ ހަމަޔަށް. އެހެންތަ؟ ކޮބާތަ ފަޔާ؟ ދެންމެ އުޅުނީ. ނެތްތަ ބައްޕަމެންގެ ސިޓިން ރޫމްގަ؟ އާ، ޖުނޭ. އަހަ، ފަޔާ ކަލޭވެސް. ތިއުޅެނީ މުޅި ގެ ބަދަލުކޮށްލާނެ މިތާތަ؟ އާ. ކޮންތާކު މި ދެ ދުވަހު ތިއުޅެނީ؟ މިއުޅެނީ ވަރަށް ބުރަކޮށް. ޖުނޭދު، އެކްސްކިއުޒް. އެބަ މަރި އައިސްފަ. ނުގޮސް އިންނައްޗޭ. އަންނަން ވަރަށް. މަރީ، އަހަރެން ވާހަކައެއް ބުނަން ބޭނުން. އަހަރެން ދެކެ ލޯތްބެއް ނުވޭތަ؟ ކީއްވެ ތިހެން ތިބުނީ؟ އަހަރެންގެ ލޯތްބާ މެދު ޝައްކުވަނީތަ؟ މަރީ ސީރިއަސްވީމަ މާ ރީތި. އަހަރެން ވަރަށް އުފާވޭ އަހަންނަށް ތިކަހަލަ އަނތްބަކު ލިބުނީތީ. މަރީ، އަހަރެން ކަމަކަށް އެދެފިއްޔާ؟ ހިތާ ރުހުމުން އެކަމެއް ކޮށްދޭނަން. ފަޔާ އެނގޭނެ އަހަރެން މިހާރު ފަހަކަށް ނުޖެހޭނެކަން. ކީއްވެ ތިހެން ތިބުނީ؟ އަހަރެން ބުނާ އެއްޗެއް ބަލާލަ. ދެމީހުން ސައިހަދާ ދެންތަ؟ ޖުނޭދު އެބައިން ދޯ؟ މަރީ، ކަމީކާ ފަޓުލޫނަކަށް ނަގާދެއްޗޭ. ވަރަށް އަމިއްލަ އެދުން ބޮޑު ދޯ؟ ނޫނޭ. ތިހެން ނުބުނޭ. އަމްދުން ނާސިޔާ އަހަރެން ދެކެ ލޯބިވާވަރެއް ނޫންތަ އޭގެން ވެސް އެނގެނީ. އޭނަ އެނގޭތަ ފަޔާ މެރީކޮށްގެން އުޅޭކަން؟ އެހެންވެ ތިއުޅެނީ ފަޔާގެ ދިރިއުޅުން ބަރުބާދު ކުރަން. އެނޫން އެހެން ކަމެއްގައެއް ނޫން. ފަޔާ ބުނީމެއްނު އޭނަ ކުއްޖަކާ ރައްޓެހިވެގެން އުޅެނިކޮށޭ ފަޔާ ރައްޓެހިވީ. ތިބުނީ ތެދެއް. އެކަމަކު އަހަންނަށް އެނގޭ އޭނަ އަހަންނަކަށް ލަނޑެއް ނުދޭނެކަން. އޭނަ ކީއްކުރަންތަ އަހަރެންގެ ދިރިއުޅުން ހަލާކުކޮށްލަންވީ؟ އަންހެންވެރިން ގޮތެއް ނޭނގޭނެ. މިތަނަކު ފުންމިވެސް ބެލިދާނެ. އެކަމަކު އެމީހުން ގޮތެއް އަހަރެމެންނަކަށް ނޭނގޭނެ. ބޭރު ރީތިވެފަ މަތި ކިތަންމެ ޗާލަސް އެމީހުންގެ އަޑި އޮންނާނެ އޮންނާނެ ގޮތަކަށް. މީ ދުނިޔެ ފަޔާ. ދަސްކޮށްބަލަ. ޖުނޭދު ތިހެން ތިބުނަނީ ދުވަހަކުވެސް މީހަކު ދެކެ ލޯބި ނުވާތީ. މީހަކު ދެކެ ލޯބި ވިނަމަ ތިހެނެއް ނުބުނީސް. އޯކޭ. އަހަރެން ދޫކޮށްލީ. ނޫނޭ. އަހަރެން ބަހުސް ކުރީކީ ނޫނޭ. އަހަރެން ބޭނުން މިކަމުގަ ޖުނޭދުގެ ހިޔާލެއް. އަހަންނަށް ގޮތެއް ނިންމަދީބަލަ. ތީގަ އަހަރެންގެ ޚިޔާލެއް ކަމަށް ކުރަންޏާ އަހަރެން ބުނާނީ މަރީ ދޫކޮށްގެން ނުވާނެ. ތިނޫން ގޮތެއް ނެތްތަ؟ އެންމެ ރަނގަޅު. ފަޔާ ބޭނުންވަނީ ކޮން ގޮތެއް؟ އަހަންނަށް މަރީ ދޫކޮށްލެވޭކަށް ވެސް ނޫން. އަދި ނާސިޔާގެ އޮޕަރޭޝަން ނުކޮށްވާކަށް ވެސް ނޫން. މީހެއްގެ ފުރާނަ ސަލާމަތް ކުރަން އިތުރު ގޮތެއް ނެތޭ. މީހެއްގެ ފުރާނަ ސަލާމަތް ކުރަން ދޮގެއް ހެދިޔަސް އަހަންނަކަށް ހިއެއްނުވޭ ދޮގެއް ހެދި ކަމަކަށް ވާނެހެން. ތީ އެއްގޮތް. އެކަމަކު އޭނަ އޮޕަރޭޝަން ކޮށް ނިމުމުން އަހަރެން ކޮން މޫނެއްތަ އޭނައަށް ދައްކާނީ؟ މީގަ އޮތީ ތިން ގޮތެއް. އެއްގޮތަކީ މަރީ ދޫކޮށްލުން. ދެން؟ އަނެއްގޮތަކީ ދޮގު ހެދުން. އެހެންނޫނީ ނާސިޔާ ކައިރި ބުނޭ ތިމަންނަކަށް ނެތޭ މަރީ ދޫކޮށްލެވޭކަށް. އޭރުންނު. އެނޫން ގޮތެއް ނެތް މިއަކު ފަޔާ. ތިހެން ނުކައި ނުބޮއެ އޮތީމަ ފަޔާ މަތިން ހަނދާން ނައްތާލެވޭނެތަ؟ ދައްތަ ބުނާ ބަހެއް ގަބޫލުކޮށްފާނަންތަ؟ ފަޔާ މަތިން ހަނދާން ނައްތާލާ. ތީކީ އެހާ ފަސޭހަ ކަމެއް ނޫނޭ ދައްތާ. އަހަރެން ފަޔާ ދެކެ ވީ ލޯބި ކިހިނެއް ހަނދާން ނައްތާލާނީ؟ އަހަރެން ފަޔާ ދެކެ ވީ ލޯތްބޭ. ސާފު ލޯބި. އަހަރެން މި ދުނިޔެ ދޫކޮށްލާނީ ވެސް ފަޔާ ދެކެ ލޯބި. ދައްތާ، ފަޔާ ހާދަ ތަފާތޭ އެހެން މީހުންނާ. މައްސަލައެއް ނެތް. ފަޔާގެ ލޯބިމަތިން ހަނދާން ނައްތާލާނެ ކަމެއް ނެތް. އެކަމު ކޮއްކޮ ކުރަންޖެހޭ އޮޕަރޭޝަނެއް އެބައޮތެއްނު. ކީއްވެތަ އެކަމާ ކޮއްކޮ ތި ދެކޮޅު ހަދަނީ؟ ލޯބިވާތީވެ. އަހަރެން ޑޮކްޓަރުންނަކަށް އިތުބާރެއް ނުކުރަމޭ. އެމީހުންނަށް ކިހިނެއްތަ މަރު ހިފެހެއްޓޭނީ؟ އެއީ ވަކި ކަމެކޭ. ކޮންމެ މީހެއްގެވެސް ވަގުތު އައިސް ޖެހުނީމަ ޖެހޭނީ ދާން. ކޮއްކޮ، ފަޔާ މީހަކާ އިނދެގެން އުޅޭކަން އިނގޭ. ކޮއްކޮ ތީ އަންހެނެއް. އަންހެނެއްގެ އިހުސާސްތައް ކޮއްކޮއަށް ވެސް ރަނގަޅަށް އިނގޭ. ކޮއްކޮއަށް ފަޔާ ލިބި، ފަޔާގެ ލޯބިން ކޮއްކޮ ބާކީވެ، ކޮއްކޮ ވަކި ހިތާމައެއް ނުކުރާނެތަ؟ ކުރާނެ. ދައްތަ މިހާރު ކޮއްކޮއާ ތިގޮތަށް ވާހަކަ ދައްކާ ދައްތަ ވަރުބަލިވެއްޖެ. ދެން ވެސް ގަބޫލުވެބަލަ. އަހަރެން އޮޕަރޭޝަން ކުރަން ގަބޫލުވާނެ. ފަޔާގެ އަނބަކަށް އަހަރެން ވާން. ފަޔާ އަހަރެން ގާތު ވައުދުވި. އެނޫން ގޮތަކަށް އޮޕަރޭޝަން ކުރާކަށް އަހަރެން ގަބޫލެއް ނުވާނެ. ދައްތަ؟ ދައްތަ މީ ފަޔާ ގާތު ވަރަށް ބޮޑު ކަމަކު ކިޔާ. ދައްތަ ހީކުރަން ފަޔާ އެކަން ކޮށްދޭނެ ކަމަށް. އަހަރެން ކިހިނެއް ތިކަންތައް ކޮށްދޭނީ؟ ޚުދު އަހަންނަކަށް ވެސް ނޭނގެ ތިކަންތައް ކުރާނެ ގޮތެއް. އަހަރެން މިހިރީ ހަތަރު އަނގޮޅީގެ ކަންމައްޗެއްގަ، ދާނެ ނުދާނެ ކޮޅެއް ނޭނގިފަ. ދައްތަ ހަމައެކަނި ބޭނުންވަނީ ނާސިހާގެ އޮޕަރޭޝަން. އެކަން ކޮށްދޭން އޮތީ ހަމަ ފަޔާގެ އަތްމަތީގަ. އަހަރެން ތިކަމާ ވިސްނަ ވިސްނާ ސިކުނޑި ސުމަކަށް ހިނގައްޖެ. ދައްތަ ބުނެބަލަ. އަހަރެންގެ މަގާމުގަ ދައްތަ ހުރިނަމަ ކިހިނެއް ހަދާނީ؟ ނާސިހާ ވިސްނާދޭން. އެހެން ނޫނީ. އެހެން ނޫނީ. ދައްތަ ތިބުނީ އަހަރެން ނާސިހާ އިންނާށޭތަ؟ ދައްތާ، އަހަރެން ނާސިހާ ދެކެ ލޯބިވޭ. އެކަމަކު. އިންނާކަށް ބޭނުމެއް ނޫން. ތީ ވަރަށް ރަނގަޅު އުޒުރެއް. ލޯބިވޭ. ހަޔާތެއް ފަށާކަށް ބޭނުމެއް ނުވޭ. ލޯބިވޭ. ކައިވެންޏެއް ކުރާކަށް ބޭނުމެއް ނުވޭ. ތީ ކޮންކަހަލަ ލޯތްބެއް؟ އަހަރެން ދެކެން ތީކީ ލޯބިވުން ކަމަކަށް. ލޯބިވަނީ ކީއް ކުރަންތަ؟ ލޯބިވުމުގެ ބޭނުމަކީ ކޮބާތަ؟ ބުނެބަލަ. ޒަވާޖީ ހަޔާތެއް ފެށުމެއް ނޫންތަ؟ ރަނގަޅު ގޮތުގަ އެކީ ގުޅުމެއް ނޫންތަ؟ ރަނގަޅު އާއިލާއެއް ހޯދުމެއް ނޫންތަ؟ ބުނެބަލަ. ތީ ފިރިހެނުންގެ ފާޑެއް. ދަތުރު ކުރުކޮށްލީ ދޯ؟ އަހަރެން އެއްޗެކޭ ނުބުނީ ފަޔާގެ މާތް ސިފަ ފެނިފަ ފަޔަކީ ވަރަށް ރަނގަޅު މީހެއް ކަމަށް ހީކޮށް. އެކަމަކު ތިހާ ނުލަފާ، ތިހާ ވިޔާނުދާ މީހަކު އަހަރެން ދުވަހަކުވެސް ނުދެކެ. އަހަރެން މިހެން މި ބުނީ އަހަރެންގެ ދަރިއެއްފަދަ ކުއްޖެއްގެ ފުރާނަ ސަލާމަތްކޮށްދޭށޭ. އެނގޭތަ؟ ފުރާނަ. އެންމެ ރަނގަޅޭ. އަހަރެން ނާސިހާ ގާތު ބުނެގެން ފަޔާ މަތިން މުޅި އުމުރަށް ހަނދާން ނައްތުވާލާނެ. ތިޔަ ކިޔަނީކީ ލޯތްބެއް ނޫން. ތިޔަ ކިޔަނީ. މަޑުކޮށްދީފާނު. އަހަރެން ނާސިހާ އިންނަން ބޭނުން. ނާސިހާ ކައިރި ބުނޭ އޮޕަރޭޝަން ކުރަން ތައްޔާރުވާށޭ. އަހަރެން ނާސިހާ އިންނަން ވައުދުވަން. ވައުދުވަން. ދައްތަ ބޭނުންވި ޖަވާބަކީ ވެސް ތީ. ދައްތަ ފަޔާ ދިމާއަށް އެއްޗެތި ކިޔީއަކީ ނޫން. މީ ދައްތަގެ ދަރިއެއްކަހަލަ ކުއްޖެއް. ދެދުވަހެއްގެ މެހެމާނަކަށް ވުމުން ދުނިޔެ ރަންވި. ދައްތަގެ މައިލަގޮނޑިއަށް ކެތްނުވި. ދައްތަ ފަޔާ ދިމާއަށް އެއްޗެތި ކިޔީއަކީ ނޫން. ދައްތައަށް މާފް ކުރޭ. މާފް ކުރޭ. ހާދަ މޫޑް ސަކަރާތްވެފަ. އަނެއްކާ އަހަންނަށް ކުށެއް ކުރެވުނީތަ؟ ނޫނޭ. ކުށް ކުރެވުނީ އަހަންނަށް. ކީކޭ؟ ފަޔާ ކުރެވުނީ ކޮން ކުށެއްތަ؟ އަހަރެން ނުދެނަހުރި. ކޮންކަމަކާ ތި ވިސްނަނީ؟ އަހަރެން މި ވިސްނަނީ. ބުނޭނު ވިސްނާ ފިކުރު ކުރާ ކަމެއް އެހެން މީހެއް ގާތު ބުނާށޭ. ހިޔާލު ބަދަލު ކުރުމަކީ ސިކުނޑިއަށް ވަރަށް ލޯޑް ކުޑަވާ ކަމެއް. އަނެއްކޮޅުން އަނބިމީހާ ގާތު ނުބުނެވޭވަރުގެ ސިއްރެއް އޮވެގެން ވެސް ނުވާނެއްނު. ތި ހުރިހާ ކަމެއް އަހަންނަށް އެނގޭ. އެކަމަކު އަހަރެން މިހާރު މި ވާހަކަ ދައްކާކަށް މޫޑެއް ނެތް. މޫޑު ނެތިއްޔާ ކިހިނެއް ވާހަކަ ދައްކާނީ؟ މޫޑެއް ނޯންނާނެ. އަދިވެސް ތިހިރީ ފެންނުވަރާ ވިއްޔަ. އަނެއްކާ ފެންވަރަން މޫޑު ނެތިއްޔާ އަހަންނަށްތާ އެކަން ވެސް ކޮށްދޭން ޖެހޭނީ. ފަޔާ ބުނެފިއްޔާ ކޮށްދީފާނެ. އެވެސް ދަސްކުރަން ޖެހޭނެ ކަމެއް ވިއްޔަ. ކީކޭ ތިބުނީ؟ މި ބުނީ، ކުޑަ ދުވަސްކޮޅެއް ފަހުން ވަރަށް ލޯބި ކުޑަ ކުއްޖަކުވެސް ލިބޭނެ. އެހެންވީމަ ފުރަތަމަ ޕްރެކްޓިސް އޮންނަން ވާނީ މީނަގެ ބައްޕައެއްނު. ދެން ހުރީވެސް ވަކި ކާކު؟ އަހަންނަށްވުރެން ކުޑަކުއްޖަކު ނުފެނުނުތަ؟ ނޫނޭ. ދަރިފުޅެކޭ ދަރިފުޅުގެ ބައްޕައެކޭ ވަކި ތަފާތުވެގެނެއް ނުވާނެއްނު ދޯ؟ މަރީ. އަހަރެން އެއްބަ މަރީ ކައިރި ވަރަށް ބޮޑު ވާހަކައެއް ބުނަންވެފަ. އަހަރެން މީނީ ފަޔާ ބުނާ ކޮންމެ ވާހަކައެއް އަޑުއަހަން. ފަޔާ ބުނި ކޮންމެ ކަމެއް ކޮށްދޭން. އަހަންނަކަށް ހިއެއްނުވޭ އަހަންނަށް ނުކޮށްދޭވަރުގެ ކަމެއް ފަޔާ ބުނެވޭނެހެނެއް. މަރީ، އަހަންނަށް މާފުކުރޭ. އަހަރެން ކީއްވެތަ ފަޔާއަށް މާފު ކުރަންވީ؟ މަރީ ނޫނަސް އަހަރެން ލޯބިވެރިޔަކު ހުރޭ. އޭނައަކީ ހާޓް ޕޭޝަންޓެއް. އަވަސް ގޮތަކަށް އޮޕަރޭޝަން ނުކޮށްފިޔަމު އޭނަ މަރުވެދާނެ. އަހަންނާ ކައިވެނި ކުރާ މަތިން ނޫނީ އޭނަ އޮޕަރޭޝަން ކުރާކަށް އެއްބަހެއް ނުވޭ. ފަޔާ، ތީ ދޮގެކޭ ބުނޭ. ތީ ސަމާސާއެކޭ ބުނޭ. އަހަރެންގެ ފަޔާ، އަހަރެންގެ ފިރިމީހާ ތިކަހަލަ އެއްވެސް ކަމެއް ނުކުރާނެ. ތީ ދޮގެކޭ ބުނޭ. މީ ތެދު. އަހަރެން ނާސިޔާގެ ފުރާނަ ސަލާމަތް ކުރަން ބޭނުން. އެކަމުގަ އަހަރެންގެ މުޅި ދިރިއުޅުން ހަލާކުވެގެން ދިޔައިސް. އެއީ އަހަރެންގެ ކުށެއް. އަހަރެން ބޭނުމެއް ނޫން މަރީއަށް މިކަން އޮޅުވާލާފަ ބާއްވާކަށް. އަހަންނަށް މަރީ ދެކެ ލޯބިވެވުނީވެސް ނާސިޔާގެ ސަބަބުން. ލޯތްބަކީ ކޯއްޗެއްކަން އެނގުނީވެސް ނާސިޔާގެ ފުށުން. ފަޔާ، އަހަރެމެން ދެމީހުންގެ ދޭތެރޭ އިތުރު މީހަކު ނާންނާނެ ގޮތެއް ނުވާނެތަ؟ ޕްލީޒް. އަހަރެން ފަޔާ ދެކެ އިންތިހާއަށް ލޯބިވަން. އަހަރެން ތިނޫން ކޮންމެ ކަމެއް ކުރަން މިހިރީ ތައްޔާރަށް. އަހަރެންގެ ފިރިމީހާ، އަހަރެން މި ދުނިޔެމަތީގެ އެންމެ ލޯބިވާ މީހާ ދެފަޅިއަށް ބައިކުރާކަށް އަހަރެން ބޭނުމެއް ނޫން. ބޭނުމެއް ނޫން. އަހަންނަކަށް އިތުރު ޗޮއިސްއެއް ނެތް. ޗޮއިސްއެއް ނެތް. ޕްލީޒް. އަހަރެންގެ ލޯތްބަށްޓަކާ ގަބޫލު ކުރޭ. އަހަރެން ގަބޫލު. އެއީ ހަމައެކަނި ފަޔާއަށްޓަކާ. މި ދަރިފުޅުގެ ބައްޕައަށްޓަކާ. އަހަންނަށް ދިން ލޯތްބަށްޓަކާ. އަހަރެން މިއަދު ވަރަށް އުފާވެއްޖެ. އަހަންނަށް އެނގޭ. އަހަންނަށް ތަސައްވަރު ކުރެވޭ މަރީ އަހަރެން ދެކެ ވާ ލޯބި. އަހަރެން ދުވަހަކުވެސް މަރީގެ ތި ހެޔޮކަން ހަނދާނަކުން ނުނެތޭނެ. އަހަރެން އިންތިހާއަށް ފަޔާ ދެކެ ލޯބިވާ. އަހަރެން އުއްމީދު ކުރަން ދުވަހަކުވެސް އަހަރެން ދޫކޮށްލާފަ ނުދާނެ ކަމަށް. ދުވަހަކުވެސް ނުދާނެ ކަމަށް. އެބަ އަންނަން ބޭރަށް ގޮސް. އަހަރެންގެ ސަލާމް ބުނެދޭތި. ދައްތާ، އަދިވެސް ފަޔާ ނާދޭތަ؟ ބުނިންތަ އަހަރެން ބައްދަލުކޮށްލަން ބޭނުމޭ؟ ބުނެދީބަ އަހަރެން އެންމެ ފަހަރަކު ނަމަވެސް ބައްދަލުކޮށްލަން ބޭނުމޭ. ދައްތަ އެގެއަށް ފޯނުވެސް ކޮށްފިން. ފޯނެއް ނުނަގާ. ނާސިހާ، ހެޔޮނުވާނެ ތިގޮތަށް ކަންތައް ކުރާކަށް. ދައްތާ. ދައްތަ ބުނީމެއްނު ފަޔާ ބުންޏޭ. ވަރަށް ވަރިހަމައޭ ފަޔާ އަހަންނާ ނީނަސް. އަހަރެން އެހެން ބުނީ އޮޕަރޭޝަން ނުކުރަން ވެގެން. އަހަރެން ބޭނުންވީ ފަޔާ އަހަރެން ދެކެ ލޯބިވާވަރު ބަލާލަން. އަހަރެން އަދިވެސް ލޯބިވޭ. އުމުރަށް ވެސް ލޯބިވާނަން. ފަޔާ ކޮންއިރަކު އައީ؟ މި އައީ. އަހަރެން ހީކުރީ އަހަރެން އެހާވަރަށް ބުނީމަ ފަޔާ އަހަރެން ދެކިލަން ވެސް ނާންނާނެ ކަމަށް. ކީއްކުރާނީ؟ އަމިއްލަ ނަފްސު ކޮންޓްރޯލް ނުކުރެވުނީ. އަހަރެންގެ ޒަމީރު ފަޔާ ތި މީހެއްގެ ފިރިޔަކަށް ވުމަށް އެއްބަސް ނުވި. ނާސިހާ. އަހަރެން އޮޕަރޭޝަން ކުރަން ތައްޔާރު. އަހަރެން ބޭނުމެއް ނޫން ދޮގު ހަދާކަށް. އަހަރެން ބުނިން ދޭންބަށޭ. އަހަންނަކަށް ނުކެރުނު މަރީ ވަރި ކުރާކަށް. ދުވަސްކޮޅަކުން އަހަންނަކީ ބައްޕައެއް ވެސް މެ. ކާކުތަ ބުނީ ވަރި ކުރާށޭ؟ އަހަރެން ނުބުނަމެއްނު އަހަންނާ އިންނާކަށް. އެހެން ނަމައެއްނު. ފަޔާ، އަހަންނަކީ ވެސް މީ އަންހެނެކޭ. އަހަންނަށް ވެސް އެ ވޭނާ ހިތާމަ އެނގޭ. އަހަރެން ކީއްކުރަން މީހެއްގެ ފިރިޔަކާ އިންނާކަށް؟ އަހަރެން މިއުޅެނީ ކުދިން ނުވެގެނެއް ނޫނޭ. ފަޔާ، އަހަންނަށް މާފް ކުރޭ. އަހަރެން ބޭނުންވީ ފަޔާ އަހަރެން ދެކެ ލޯބިވާވަރު ބަލާލަން. މިހާރު އަހަންނަށް އެނގިއްޖެ ފަޔާ އަހަރެން ދެކެ ލޯބިވާ މިންވަރު. އަހަންނަށް މިވަރުން ފުދިއްޖެ ފަޔާ. އަހަރެން އޮޕަރޭޝަން ކުރަން ތައްޔާރު. ދައްތަ އަންނާނަން ބޮޑުދައިތަ ކޮބާތޯ ބަލާލާފަ އިނގޭ. ނާސިހާ، އިނގޭތަ މީ ކާކުކަން؟ މަރީ ދޯ؟ އަހަންނަށް ހީވި މަރީ އަންނާނެހެން. އަހަރެން މި ނާސިހާ ބަލާ. އެކަމަކު އެ ގަދަވީމަ. ގެންދިންނަ މިހާރު ގެންދޭ. އެކަމަކު އަހަރެން މިހާރު ތިގެއަށް ދާކަށް ބޭނުމެއް ނޫން. އަހަރެން ބޭނުންވި ކަންތައް އަހަންނަށް ވެއްޖެ. މަރީ، އަހަންނަކީ އެހާ ރަހުމް ނެތް މީހެއް ނޫނޭ. އަހަރެން ވެސް އޮންނަނީ ހިތެކޭ. މީހަކަށް ދެރައެއް ދީފަ އަހަންނަށް ވަކި އުފަލުގަ އުޅެވޭނެތަ؟ ކީކޭ ތި ކިޔަނީ؟ އަހަރެން ބޭނުމެއް ނޫން ފަޔާ އިންނާކަށް. ފަޔާގެ ލޯބިވެރިއެއްގެ ގޮތުގަ ހުރުން އަހަރެން މާ ބޭނުން. މަރީ، ފަޔާއަށް އަހަރެންގެ ލޯބި އިހުސާސް ނުކުރެވޭ ވަރަށް ލޯބިދީ. މާތް ﷲ ހަޒުރަތަށް އަހަރެން ދުޢާ ކުރާނަން ތި ދެމީހުންނަށް ބާއްޖަވެރި ހަޔާތަކަށް. އަހަރެން އަބަދުވެސް ދުޢާ ކޮށްދޭނަން. އިހަށް ބޭރުގަ މަޑުކޮށްލަފާނަންތަ؟ ތައްޔާރުތަ؟ އަހަރެން އަދި ތައްޔާރެއް ނުވޭ. ނާސިހާ، އަހަރެން އަންނަން ނާސިހާ ނިމުންވަރަށް. މިދަނީ ހުޅުލެއަށް ދާން ފަޔާގެ މަންމައާ ބައްޕަ ބަލާ. އޮޕަރޭޝަން ނިމެންދެން ފަޔާ ކައިރީ އަހަރެން ބުނީ މަޑުކޮށްދޭށޭ. ދަނީ އިނގޭ. ފަޔާ ކޮބާތަ؟ އެބަހުރި ބޭރުގަ. ނާސް، އަހަންނަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް ދީ. މަރީ، ފަޔާ ގޮވާދީފަ އަންނަން. ނިދާއިރު އަހަރެން ބޭނުން ފަޔާ ހުންނަން. އަހަރެން ހޭއަރާއިރު އެންމެ ފުރަތަމަ ދެކެން ބޭނުންވަނީ ފަޔާ. ފަޔާގެ ތި ހިނިތުންވުން. އަހަންނަށް އިންތިޒާރު ކުރާނަން ދޯ؟ ރަޙްމަތްތެރިއެއްގެ ހައިސިއްޔަތުން. އެ ކޮތަޅު ނަގާދީފާނަން. ފަޔާ އަހަންނަށް ތިކޮށްދިން ހުރިހާ ކަމަކަށް މިއަދު އަހަރެން ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. ފަޔާ އެންމެ ރީތި މި ދޯޕައްޓާއެއްނު. އަހަރެންގެ ފަރާތުން މީތި މަރީއަށް ދީ. އަހަރެން މިއަދު ލޯމަރާލަން ޖެހުނު ކަމަށް އަހަރެން އެއްވެސް ދެރައެއް ނުވޭ. އަހަރެން ފަޔާ ދެކެ އަބަދުވެސް. އަހަރެން ވެސް. ނަވްރަސް ކައިރި ބުނޭ އަހަރެން ތައްޔާރޭ. އަހަންނަށް ފަޔާ ދެކެ ލޯބިވެވިއްޖެ. ފަޔާ ވެސް ވޭނު. އަޅެ ޕްލީޒް ފަޔާ އަހަންނަށް އިތުބާރު ކޮށްބަ. ފަޔާ ބިޓެއް ހުރޭތަ؟ ހައެއް ހުރޭ. އެއީ ދޮގެއް، އަހަރެންގެ ބިޓެއް ނުހުރޭ ނާސިހާ. ދެން ކީއްވެ އަހަންނަށް ދޮގު ހެދީ؟ އަހަރެން ދޮގެއް ނުހަދަމޭ. ދެން ކީއްވެ ބުނީ ހަ ކުދިން ތިބޭ؟ އެއީ އަހަރެން ނާސިހާ ރުޅިއަރުވާލަން ވެގެން ބުނި އެއްޗެއް. ފަޔާ! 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 ނާސިހާ، އަހަރެން ދޫކޮށްފަ ނުދޭ. އަހަރެން މި ހުރިހާ ކަމެއް މި ކޮށްދިނީ ނާސިހާއަކަށްނު. ނާސިހާ އަހަރެން ދެކެ ވީ ލޯތްބަށްޓަކައެއްނު. ޕްލީޒް، އަހަރެން ދޫކޮށްފަ ނުދޭ. ނުދޭ.